హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మా కడపలో 2 రోజుల నుంచి ఫుల్ వర్షాలు పడుతున్నాయి. సో ఇప్పుడు నివార్ సైక్లోన్ ఏదైతే ఉందో దానివల్ల వర్షాలు పడడం వల్ల ఇక్కడ కడపలో ఫుల్ ఫ్లడ్స్ వచ్చేసాయి. సో ఇక్కడ బుగ్గవంక డ్యామ్ ఉంది కడప దగ్గర. సో అక్కడ గేట్స్ ఓపెన్ చేశారంట. సో వాటర్ రిలీజ్ చేయడం వల్ల నిన్న నైట్కే కడపలో ఫుల్ వాటర్ వచ్చేసాయి. సో ఇవాళ ఇంకా వాటర్ లెవెల్స్ అంటే ఎక్కువ అయిపోయాయి అన్నమాట. సో నడుము దగ్గర వరకు వాటర్ వచ్చాయని అనొచ్చు. సో ఇక్కడ లో లయింగ్ ఏరియాస్ ఏదైతే ఉన్నాయో అక్కడ మొత్తం వాటర్తో కవర్ అయిపోయింది. ఇది మా ఏరియా అయితే కొద్దిగా హైట్లో ఉంటుందన్నమాట. సో 2001లో ఒకసారి కడపలో ఫుల్ వరదలు వచ్చినాయి. సో ఆ టైంలోని మా ఏరియాలోకి వాటర్ రాలేదన్నారు. సో ఇప్పుడు మెయిన్ రోడ్ వరకు వాటర్ వచ్చింది అన్నారు. సో దిస్ ఈస్ ద ఫస్ట్ టైం అంటే మా ఏరియా వరకు ఇక్కడ వాటర్ రావడం అనేది. సో అందుకే వెళ్ళి చూద్దామనేసి నేను మా పాప అక్కడికి వెళ్తున్నాము. మేమైతే ఇక్కడ మెయిన్ రోడ్ వైపు వెళ్తున్నాము. ఇక్కడ ఈ సందులో రోడ్డు కొద్దిగా తగ్గులో ఉంటుంది. సో ఇక్కడ ఫుల్ వాటర్ వచ్చేసాయి ఇక్కడ. అండ్ ఇదేంటంటే మోకాళ్ళ వరకు వాటర్ ఉన్నాయంట. సో నేను అందుకే ధైర్యం చేయలేదు ముందరకు వెళ్ళడం. సో ఇక్కడ నుంచి షూట్ చేశాను. సో వెళ్ళే పరిస్థితి అయితే అస్సలు లేదు ఇటుపక్క. ఇక్కడ మేము మెయిన్ రోడ్ దగ్గరకు వచ్చేసాము. ఇక్కడ ఫుల్ వాటర్ నిండిపోయాయి. ఇప్పుడైతే మా పాప మాట్లాడింది. సో నేను మాట్లాడతానమ్మా అంటే తనతో కొద్దిసేపు అలా మాట్లాడిచ్చాను. సో ఇక్కడ చూడండి మెయిన్ రోడ్ పైన ఫుల్ వాటర్ ఉంది. సో నేనైతే మా ఏరియాలో ఫస్ట్ టైం నేను వాటర్ చూడడం అనేది. సో ఇంకా 2 days వర్షాలు ఇలాగే ఉంటాయంట. సో ఫర్దర్ వాటర్ పెరిగే ఛాన్సెస్ కూడా ఉంటాయి. సో కడపల పరిస్థితి ఎలా ఉంటుందో అనేది చూడాలి. సో ఇక్కడ ఏరియాస్ ఏదైతే తగ్గులో ఉన్నాయో సో అక్కడ మొత్తం ఫుల్ వాటర్ ఉంది. ఇక్కడ వైవి స్ట్రీట్ అండ్ ఓల్డ్ బస్ స్టాండ్ ఈ ఏరియాస్లో మొత్తం వాటర్ వచ్చేసింది. సో షాప్స్లో ఇళ్ళల్లో మొత్తం వాటర్ వచ్చేసింది. సో చాలామంది అయితే సేఫ్ ప్లేస్కి అయితే షిఫ్ట్ అయ్యారు. సో పరిస్థితి అయితే ఇప్పుడు కష్టంగానే ఉంది. సో చూడాలి. ఇక్కడ మా వీధికి ఆపోజిట్ వీధుల్లో మొత్తం వాటర్ వచ్చేసింది. సో నేను అటుపక్క నడుచుకుంటూ వెళ్తున్నాను. సో ఒకసారి చూపిస్తాం అక్కడ అనేసి. సో చూడండి ఇక్కడ మొత్తం వాటర్ వచ్చేసింది ఈ వీధిలో కూడా. సో ఫర్దర్ అయితే నేను వెళ్ళలేదు. సో అక్కడ మొత్తం ఇక్కడ ఏంటంటే మా సైడ్ ఉండే వీధుల్లో అయితే ఇంకా వాటర్ రాలేదు. ఈ ఏరియా కొద్దిగా హైట్లో ఉంది కాబట్టి. సో ఇక్కడ ఆ బాబుని హాయ్ చెప్పు అని అడుగుతున్నాము. బట్ అసలు సిగ్గుపడుతున్నాడు, అసలు హాయ్ చెప్పట్లేదు. సో ఇక్కడ మా వీధి దగ్గర వాటర్ మొత్తం ఏంటంటే కాలువలో వస్తున్నాయి. అండ్ మొత్తం ఈ కాలువలో నుంచి వాటర్ అలా ముందరికి వెళ్ళిపోతుంది. సో అందుకే కొద్దిగా బెటరే, లేదంటే ఈ వాటర్ మొత్తం ఇంకా మా వీధిలోకే వచ్చేసేవి.
ఇంకా 2 డేస్ వర్షాలు ఇలాగే ఉంటాయని చెప్పారు కదా. సో మీరందరూ ఇళ్ళల్లో సేఫ్గా ఉండండి. అండ్ మీ చుట్టుపక్కల ఎవరైనా అంటే కొంతమంది హౌసెస్ ఎవరైతే మునిగిపోయాయో, సో చుట్టుపక్కల ఎవరైనా అలా కనిపిస్తే సో మీకు తగిన సాయం వాళ్ళకు చేయండి ఖచ్చితంగా. సో ఇదే ఇవాల్టి వీడియో. నెక్స్ట్ వీడియోలో కలుద్దాం. అంటిల్ దెన్ బాయ్ అండ్ టేక్ కేర్.